మీ పేరు? నా పేరు పవనా ప్రసాద్. నేను బెంగళూరు నుంచి వచ్చాను. వచ్చినప్పుడు మీరు ఏ ప్రాబ్లంతో వచ్చారు? నాడీపతికి దేనికి? నాడీపతికి కిడ్నీ ప్రాబ్లం కోసం వచ్చానండి. ఎంతకాలం నుంచి సఫర్ అయ్యారమ్మా? నేను 6 years నుంచి సఫర్ అవుతున్నారు. అవును, సఫర్ అవుతున్నాను. వచ్చినప్పుడు ఎలా ఉంది క్రియేటిన్? వచ్చినప్పుడు 7.4 ఉండింది. వితిన్ 1 week 6కి వచ్చేసిందండి. యూరియా అమ్మా ఎంత ఉండేది? యూరియా 203 ఉండింది, 164కి వచ్చేసింది. 140కి వచ్చింది. తర్వాత మళ్ళీ టెస్ట్ చేయండి. తర్వాత మరి వితిన్ 10 daysలో టెస్ట్ చేయించాను. క్రియాటిన్ 5.2 వచ్చింది. తర్వాత ఇదేమో యూరియా 68కి వచ్చింది సార్. ఇది ఇస్నోఫిలియా నార్మల్. అంటే ముందుకి ఇప్పటికి ఎలా ఉంది? అసలు ముందు చాలా ఉండేది ఇస్నోఫిలియా నాకు బెంగళూరులో ఉన్నప్పుడు. ఇప్పుడు వచ్చినప్పుడు ఇస్నోఫిలియా నార్మల్ ఉంది, అన్ని నార్మల్ ఉన్నాయి. పొటాషియం, సోడియం అన్ని ఎవ్రీథింగ్. షుగర్ ఆల్సో నార్మల్. వచ్చినప్పుడు ఎంత ఉందమ్మా షుగర్? ర్యాండమ్ షుగర్ 164 ఉండింది, ఇప్పుడు 88 ఉంది. ఓకే, మీకు ముందుకు ఇప్పటికి ఫిజికల్గా ఎలాగైనా? ఫిజికల్గా చాలా బాగుంది సార్. నాకు అప్పుడు చాలా వీక్ ఉండేది, ఇప్పుడు ఆ వీక్నెస్ లేదు, అసలు నార్మల్గానే ఫీల్ అవుతా ఉన్నాను నేను. ఇక్కడ నాడీపతి ట్రీట్మెంట్లో ఏమేమి చేశారంటే? నాడీపతి ట్రీట్మెంట్లో అది నీడిల్స్ పంక్చర్ ఇచ్చారు, పీచ్ థెరపీ చేశారు. ఎలా ఉందమ్మా మీకు? బాగుంది సార్ నాకు ఇప్పుడు. ముందుకు ఇప్పటికి తేడా? చాలా తేడా ఉంది సార్ నాకు ఇప్పుడు. నేను ఇక్కడికి వచ్చి 30 రోజులు అయింది. వచ్చినప్పుడు క్రియాటిన్ 7.4, యూరియా 203 ఉండింది, షుగర్ 131 ఉండింది. ఇప్పుడు మరి ఆఫ్టర్ 30 days టెస్ట్ చేపిస్తే క్రియాటిన్ 4.5, యూరియా 7.5, షుగర్ 96 వచ్చింది. ఎలా ఉందండి మీకు? బాగుందండి ఇప్పుడు, బాగుంది. ముందుకు ఇప్పటికి అంత ఈచింగ్ అనేది అంతా ఏం లేదు, ఇప్పుడు బాగుంది సార్ నాకు.